mushroom. 아예 안 시킬까 그러면? And lemon iced tea. Lemon iced tea, of course. Thank you. Thank you. Lemon iced tea 시켰어. 지금 there. 괜찮아? 도와줄까요? 아, 진짜 재미라. 시원해. Order the cheese. Oh, she ordered cheese. Yeah. And the cheese with the seafood wrap. 야, Maybe. 맛있어? 치즈 좀 뿌릴 수 여기 보세요. 추가요. 치즈. 뭘로? 여기 보세요, 다들. 진짜 안 파냐? 안 파냐? 잘 보셨어요? 토마토랑 Oh my god. Oh my god. Right, right here. 자, 여기는 감자튀김 사이드고요. 밥을 따로 시켰는데 짠! 칠리! 야, 형 대박이야! 칠리 그거였어요. 치킨 먹어보겠습니다. 치킨을 올려서 맛있어? 독특한 맛이에요. 저희는 이거를 먹습니다. 한국 거랑 똑같아 맛이. 지금 아메리카노 들어가는 느낌? 언니 예뻐요. 귀여워. 어때요? 맛있어요, 그거? 응. 저희는 한주 전까지 이렇게 여유를 즐기고 있겠습니다. 안녕. 아사히 볼 먹고 있어요. 아사히? 라는 베리가 있어. 달지 않아? 응. 나중에 한국 가서 먹어야겠다. 맨날 너는 그런 거밖에 안 먹잖아. 닭발. 닭발. 닭발 장마요. 해주는 줄 알고 되게 많이 이렇게 몰려오더라고. 내게 맞춰 걸음을 stopping. 저 아예 먹어도 괜찮아요. 냄새가. 이거 하나 정도는 없어도 되지 않을까? 망고. 이게 녹아. 세상에. 살짝 부서졌어. 어? 어디 갔어? 어디 갔어? 하연이. 우아하게 하고 그 시식하는 거 갈게요. 서로 막 뭐 주기도 하고. Don't waste it. Don't waste it. Always. 더 멋진. 더 멋진. 제일 멋진 색깔을 pick it. Yellow and blue fantastic. 갈게요. 사진 기대 많이 해주세요. 이쁘게 찍었으니까. 예! 이내나. Are you happy? Happy, very, very. Okay. 가자 밥 먹으러. Let's go. 짠짠. 아 이거 꼭 먹어야 돼요. 와우. Yes, number 59, please. 59.
맛있어? 무슨 햄버거? 해니버거. 예. 잘 먹겠습니다. 너를 말 stopping 다른 듯한 말투로 talking 뭐야 이건 마치 아이스크림 네가 좀 더 생각했대 아하 말해봐 이제 할리우드 사인 보러 갈까요? 알다. 뭐야? 뭘까? 연근 튀김이랑 약간 치킨. 치킨? 이거 뭐지? 오징어 튀김? 먹어봐야 할 것 같은데. 오, 이거 연근튀김 맛있다. 그리고 비니랑 가라야게 그리고 단무지도 있습니다. 짠. 예서가 챙겨온 불닭 볶음김치. 오케이. 예스. 예스. 야, 냄새가 좋아. 역시 한국인은 김치야. 예스. 한국인은 아니지만. 그렇네 언니. 괜찮아요. 언니는 대한 외국인이잖아요. 맞아요. 짠. 이게 국물 때문에 많이 보여드릴 순 없는데 이렇게 생겼습니다. 좋았어. 땡큐. 잘 먹겠습니다. 잘 먹겠습니다. 맛있는데? 김치 최고. 맛있다. 맵네. 오징어 튀김이다. 만두콩 다 먹었어. 잘했지. 만두콩 필러네. 잘 먹었습니다. 잘 먹었습니다. 안녕. 그럼 지금 첫 음식이 나왔는데 밀크쉐이크, 초코맛 쉐이크. 딸이 나와. 언니는 바닐라, 저는 초코. 어? 이게 맛있어? 맛있어? 응. 맛있나 보다. 자, 음식이 나왔어요. 예! 잘 먹겠습니다. 우리도 이거 하자. 담배. 담배합니다. 예, 파이팅! 파이팅! 잘하자. 좋아요. 예스. 그래서 너 이거 좋아할 것 같아. 한번 먹어볼게요. 매운 소스 만들었어요. 너? 응. 너 이거 매운 소스? 이거 봐봐. 이게 더 맛있어 보여. 카메라. 샤우팅 소스. 이게 더 맛있어 보여. 매운맛은 비슷한 것 같은데? 근데 이것도 맛있긴 하다. 이것도 맛있고 둘 다 맛있어. 짜잔. 언니 여기 앉아요? 네. 언니 이렇게 앉으면 될 것 같아. 위주로 이쪽에 밀렸대. 한 번만 써. 인생 첫 버거예요. 소스도 이렇게 갖고 왔고 지금 먹을 걸 찍을 상황이 안 돼서 좀 여유로워지면 제가 또 다 시킬게요. 아직이. 땡큐. 땡큐 시시. 일단은 애플리안이랑 먹으려고 준비했으니까 일단은 뜯을게요. 오! 룸서비스. 룸서비스가. 잠깐만 기다려줄래요? 진짜 잠깐만 기다려줄래요? 진짜 잠깐만 기다려줘요? 진짜 미안해. Yes, I want you. Yes. Thank you. You're ready. Lasagna, Yes. strawberry cheesecake. Yes. All right, hope you sign the check. Yes. Thank you. Thank you so much. Have a great night, okay? Yes, thank you. 오늘 순환 시대다 나. 먹을게요. 이거는 치즈 케이크. 예쁘죠? 치즈 케이크 있고, 이거는 라자냐. 엄청 큰 라자냐. 짠. 뜨거. 짠. 일단 먹어볼게요. 라자냐부터. 라자냐 너무 궁금했어. 치즈랑
맛있구나. 짜장면? 짜장면은 아니고 오늘은 라자냐랑 라면이랑 치즈케이크 먹방. 솔직히 다 먹을 수 있을지 없을지는 모르겠어요. 이건 무리예요, 여러분. 오늘은 12시 오늘은 그래서 캐플리안이랑 같이 춤도 추고 같이 ASMR 체험도 하고 막 끝나고 만두도 먹었어요. 맛있다. 처음 먹어보는 것 같아. 그 약간 라자냐가 원래 이런 음식인가? 내가 먹었던 라자냐는 제 동생이거든요. 사실 저는 내 룸메이트 그런지 한번 먹어볼까? 와, 국물이 거의 없는 것 같아. 먹어볼게요. 짠. 맛있어, 맛있어. 이렇게 잘 추천해주세요. 언제든지 환영입니다. 노래 부르는 목소리가 좀 달라진 것 같아. 변성기가 왔나? 그냥 잔뜩 다 물어봐요. 아직 왜냐면 한번 보여드리기 아까워. 이거는 두고두고 계속 보여드리고 싶어요, 진짜. 여러 버전으로. 또 라자냐 나랑 같이 먹어요. 짠. 최근에 배운 건 아라우였던 것 같아. 되게 쉬운 말이긴 하죠. 같아. 좀 더 오바스럽게 해보자 이렇게 하셔가지고 내가 바로 나야! 이렇게 했는데 그래서 여러분이 듣는 바로 나야! 이게 나온 게 된 겁니다. 바로 요금 줘야 되니까 딸기 치즈케이크 맛있어. 윙윙. 아, 윙윙 많이 사랑해주세요, 여러분. 저희 일본 데뷔곡이니까, 첫 데뷔곡이니까 많이 사랑해주세요. 이거네. 어쩐지 부르기 힘들더라. 제 추천곡은 이번에 너무 좋아. 너무 좋더라. 듣자마자 한눈에 반했지. 아, 향기에 반했지. 먹었고 저녁은 끝났어. 아쉬워. 얼굴 쳤다. 약간 느끼해지면 라면 먹고, 약간 고소한 게 땡기면 라자냐를 먹고.
원래 에피타이저로 라면을 딱 먹고 먹으려고 했는데 이 조합도 나쁘지 않네. 아, 이걸 떼버리면 되는구나. 요즘요? 이렇게 뭐라고 해야 되지? 무서운 괴물이 그려져 있는 그런 소바가 있는데 그 째면 그래도 조심. 축하해요. 그래서 포카 나온 사람은 전생에 아마 거야. 그래서 한번 보여주고 싶었어. 이렇게 비록 이게 거의 한 4인분 5인분 그쯤 되는, 사실 먹방도 한번 가보고 싶고 나가보고 싶어요. 그냥 재밌을 것 같아요. 왜 가고 싶고 아직 정해진 건 없다. 미안. 별로 무조건 사는 과자가 있는데 막 칭찬해 주셨어. 내가 제일 좋아하는 과자. 라면 언제나 먹어도 맛있어. 나지 않는다는 거. 치즈케이크 너무 맛있다. 어제보다 딸기를 더 많이 넣어주셨어. 조금만 기다리세요. 우리 빠른 시일 내에 봅시다. 알아서 찍는 파트부터 너무 좋았어. 팬송이라는 거 알았지? 또 애교의 한 종류 아닐까? 할 수 있을까? 처음이랍니다. 예전에 진짜 숨이 잘 캐플리안도 아시죠? 엄청 웃지 않을까? 아직도 기억나는 게 아유 가사가 그 남녀 듀엣송이었을 거예요. 거의 처음에는 그렇게 불렀을 땐 너무 예뻐서 많이 불렀지. 너무 앞에서 노래를 너무 크게 불렀나? 전곡으로 했었지. 아니 그걸 퓨트 부르네. 어쩌다 보니 노래를 많이 부르게 됐또. 고기 다 먹고 있어. 고기가 좀 많이 남았고 라자냐에 라면은 포가 더 맛있는 것 같아. 아무리 봐도 그냥 뿌린 것도 좋아하고 약간 덜 익은 것도 좋아요. 내 핸드폰으로 안 하면 내 핸드폰이 여기에 있네? 밀가루도 적당히 있으면서 탄수화물도 야채도 있나? 야채도 있어요.
건강한 음식 잘 먹을게요. 3인분 아니야 이거? 3인분? 내 생각엔 라자냐 이거 1여 고기도? 3분의 1? 아주 딱 안성맞춤이지. 후렴만 불러본 적은 거의 극소수였던 것 같아. 귀여운 버전이랄까? 난 반짝거리는 시작도 않는 걸. 언니 캐플이 아니 가끔씩 I love you guys. 그냥 열심히. 나